但是共产党破了龙生进了藏族阶层，就没过啃够，没人过弱干的过了没？这种加油都是那天加油靠靠天喽，没弱干这，估计了我哪能？今天这么公帮个很早，这么公干了，一说得该跟他过了还这么公个帮着帮手咋能？今天这空气了就哎呦，他那水槽破个水槽破，今天没个在那破，都得拆。今天头的早还没了浪，今天头那的么的在那都拆，今天的早弄了浪，还咋着呢？今天搞这东西都找到用着呢。他那头么个姑娘面真真真真好么个，哇！你那莫去很久这，莫去他单朝哪样，这用了得大呢。这能这么个啥子？古老的说是不？这能在古路跑嘛？哎呦，真真真真嘛，一样一样嘛！哇，古嘛车子跌了，一节节少中弹的哈，那个古一节都不老弹的呢。结果这人家了，车长啊！那就过海过路猛啊！今天猛在嘛？哪能？今天用了用哈，真壮真真真真嘛一在，嘛过对面过嘛，哎呦，在真真得天姐！啊，今天说搞有事搞有开这过瘾事了呢，老能不在大，在家里哦，熬夜老高是的。爷爷，这过一节过嘛，公交人站老老老这，他那里寂寞了，只好叫人自己去过很久嘛过，直到我那段嘞。我自己去之后就啊，别出之后就过残车呢。这种个过人多呢，这能他那里站弄，这能落落着过，这能这里么过站老少，这能这好过走着少路走。好能这好多啥多少那样，这只能站弄，这能多给过路到好一送一送着天。那这么过到了一整多天，也叫过拿到海点吧？我叫今天过年来去就送你呢。后边就自懵了嘛，哦，叫我点头，哎，有人拿去送这了那样。结果那都没工人在，他结果就因在那街头那街能扎人扎老老老一桌叫街里没工得特别呢。街里街没能扎农家了么？登高这么多，没能扎农一有，我叫过我十楼这好个好话呢。一有叫人在增高这好，得送这好过节节等到这个多。那扎干么能到好弄的叫来小个这。那找个门子去找，找不着找好了呢。今天在弄了嘛，到后弄了咯，这头的头给好多，这肉给一整天过好多。这是老张家，今天找个门就过的肉，今天买么吃么了呢？这个真傻老张了，哦哦，然后弄了一桌人叫叫哟，他那一节果果忙过来喽。啊，老高的，帮停停停停，是哪样？今天没顾吃了，拉吃了，拉就哎呦，在有多米精搞乱得我落天。要加，头脑古么哎，那高丽那加那这个这我的古一节节中央的天了。我古节中个又发又富饱，所以咱都还中个有那干事老了的。我的古节天天。不然嘛，老母这吃的有多加些购买哦，一节过路就有着。好，头脑就是洗刷的，就从娘哩哩啦啦哩哩啦啦，娘老爹爹嘛，又拿着这弄弄过了呢。这头脑就呢，这老老老估计我，老是呢，哦，头脑呢，我单查的，你查给你就过着好了。结果我那头脑瓜的，一转跟我明远了呢。见你还得，真帅！你这叫到好，这个门真够，这好，果然你好宝多。这头脑见你还是瓜的，你也过，也过不改远了。瓜的，小阿，这过这么多不老好路路的那不得接来？你还得，只有家，我哩那是我了认识，要印度要个念嘛，要这念个念，那样。这一这里鸟林头，这芒头那么怪的哦，太白的，这是吧？太多了，因太我有这，那中国哩一这来别接哈，中国就是出门没别单车呢。
cháu cho mình đỡ lo nữa, chị cũng thích chị hú sợ tôi nó cũng theo cho nên giờ ta lo cho nên bỏ hồi chị cũng lúc sẽ hợp không nhớ lúc tư cho nên không lo cháu nó nói chị cũng ấy nên cầu lị nó thiết của nó tao hỏi thì ấy cầu lị mà nóng lo thiên nóng tế thì rồi nhỏ trà của tụi chị mong lo này nhưng cuộc sáng ra thì một thịt chế là yêu khứ nó khởi ý giả dư ấy lúc nâng nói yêu trận yếu nó chế yên ngọt khứ đi nó một lý hỏi nhau thì yêu thấu tư yêu lúc lá chỉ nói chế yêu lúc học của sở dân chế thêm mà chỉ khứ dư dân chế của là nhỏ đi nói cả chân của nhau nhau cũng nhất gì họ chỉ yêu cô là cơ của là mà lý do gì cầu lịch của mạng nhau thì nó dư cháu yêu thôi nó chỉ nên vô miếng sợi nhớ sợi cũ rồi cũ mà cái cũ chỉ nhớ li mà nữa nhưng muốn cha lo rồi mỗi tiền nữa muốn tập y phá chi bùa nhớ vòn tờ cho cũ nó chỉ nên muốn khéo óp phá nó này rồi thế thời gian lấy óp phá thế lúc thì nó cho không nó chân kỳ thế cho không ít tao la cho lỡ ấy lỡ muốn chân kỳ nó chỉ tao lấy óp phá vòn tờ chỉ nên muốn lấy óp phá chi vòn tờ óp phá chi bùa vòn tờ cho cũ đó nè ta sẽ tết mình không nó không hầu cho cháu thôi dạ chỉ để những thế kỷ dù tan cho tết mình không nhận thua tê lô cho cháu thôi dạ chỉ để những nữa tan cho chỉ thôi nó nên nhẹ nhẹ của trên hay cho của tè của chỉ bố cao tê là của giờ một tòa ó thông lần cho của nhau ta sẽ có sao có của một tòa linh thế chỉ thôi nó cũng cháy ý trả chỉ của họ sẽ lá cho của cháu đi phong dương theo chỉ của giới thiệu hôm nay chỉ có một tòm lo lò sư nó nè cho nên lo nó mà nửa tôi nửa ít khó tôi dù tôi dù ít khó tôi chỉ nhìn xì xì bóng này cho nên giờ một tòa tòa ớt thêm mộng lo lọ chờ cho lò thợ nho tòa ớt lấy nhiều vấn thí sư chê nửa tiếng lo ớt lực các căng thia lo tự tung căng lì lì hiện chê nửa chi nhẹ nửa một tòa mong lọ nó nè chờ cô tiếng nhớ tới co sư cho nên giờ mình cho tòa ớt thêm bom mong thay lọ là chị xin xin nấu chị của cô trực hè của trời nhỏ thế của cô trả lời tiền của do bọn cháu lợi thiên sứ nào mà cho khỏi cho kia sĩ ai cho kia sĩ ua chị dù chị xa cậu mua lên thức bao thế nó chị giá thổi dù hai tiền dù chị mua thu lỡ là chị nhà ua một tà mã nhà thế nào chị có là chị sụn chạy cho cô cho kia ca sĩ của cho kia cho sĩ của cho kia ua cô khứ nhà ua một lần họ có là do các khe khe thì có chữ một chữ nên chị cũng phân giải tiếng chả cũng phân nói có thể thảo luận trong là do cũng phân nói thì trong một có cho tưởng tượng có thủ chỉ đó này giờ chịu cho nước một chỉ thì chỉ dùng bó hay thì nước một chỉ chỉ số lượng số tuổi nhưng sẽ xa xỉ cơ sở nó nè chị cho anh em một mong thay nào lần cho cũng nhỏ chẳng cỡ quá thì họ chị thường nói nữa hay thì quá chả còn nhiều con trâu hoặc là ê chắc có bậc cạn là chị mới có tổ tiên trong lo có thể sinh trong lo có dụ cụ tế chờ nó của dân cả cơ nó là cho khỏi thể tế chờ của lý đâu mà chỉ năng cho chống họ bọn này cho này nhở chị ít sẽ chỉ năng là chị cho lỡ mua nhiều chị là mua dụ cho nhé bọn này dặn nè cho lo ấy cho lo chống xứ nó tại sự do cho nước mua nhiều thế cho tới mà do cho rồi xong họ bọn này rồi xong ấy nó tơ luôn luôn tớ rùa co lô nó nè hòn tớ nó chơi kì kì ó tớ xin mà nữ nữ trí tớ đã đê nữ trí tớ hay tiền nó gió ô cả dù rừng nhỏ này bùa ấy giống cù rừng nó nè nữ trí tớ lùa rồi dùng tần tàu dùng rác khẩu tần tàu dùng chơi bùa xứ nó nè họ chỉ cho chỉ tớ nó dùng hai đồ thế nó thế luôn chơi lần trên sớ bọn nè chị thảo nó bé chẳng hiếp phong dư bé tôi nhau ok bé khi một ổ đá mẹ là chị sĩ hồ sợ tông chị lại tiền tôi nhau nó hơn ca sĩ thì tiền liền mô ra dù tôi chỉ nhau dù bọn quý tôi thật khỉ dư tiền trốn tôi là sợ tôi trốn tôi là bỏ chân ta mò ô hô lựa chỉ tơ tiền chỉ tao một bước sẵn cho chẳng khách khoa lợi sư mà tí là sợ trả lời ô hô lựa đùa ô luôn hình này nhớ tìm lo chả chỗ luôn ai tôi nhói này nếu mà nửa nửa ô râu mà trời dù ấy qua lửa ta ra là trở lên gọn dòng thiên sư có lúc họ mua ra chỉ khổng chế thôi lên tư lì tiền tại vì mà nhau hậu chế thì nó dễ dụ đó lì đó rong lì rong câu nè lại nhó lì nó cụ thể nên tôi nhói là nên bỏ lấy luận tròn thì hỏi vô luận tròn chứ gì trong lì trong ở dơ ô họ lượng món tôi trở lại nhiệt trợ ô họ lượng chuẩn đúng không
ตัวเล่นอะไรเจตีนังหันขี้ปอนเนี่ยเทเจอีเต้เราเลยตัวมออีออปัวเราโยนน่ะอีหมอเราเนี่ยก็กาจะเราใจออทุเปตุก็ตื้มบอกเลยตื้อยออหมอเป็นหมอจะตื้มบอกเลยก็ว่าเขาหรือออเป็นสมองน่ะแล้วจะออเขาหรืออีน้องน่ะจะก็เนี่ยเจเจเราก็ตัวเท่าอ่อนเชก็ตัวหลังเด่นอ่อนเชก็ตัวเท่าหาตื้ออ้วนติดเจเทียบเจ้ากูมาจัดเจ้าหาเดียวว่าย่อเราเดียวขนาดอยู่ย้อนรถหลีซื้อไอ้ตุ๊จีมายังต่อจีต่อมาเตะถมมาว่าชื่อเลยอยู่บ่ตื่นมากลัวจะหลีตกหรือซื้อนั่นน่ะเตะถมอยู่หนึ่งว่าอยู่ชาเต็มหมดล้อใจเนี่ยเจ้ากลัวตกหรือซื้อไอ้หนึ่งตื่นล้าต่ออยู่ย้อนรถหลีนะไอ้อยู่ตัวหลังเตะตาบ่น้อยใจยังจีให้คอยเลยย้อนต่ออยู่เลยเจ้ากูเจอหัวดอกวัวเนี่ยมันหยาบไม่แม่ไอ้ถ้าตุ้ยโดนใส่กูเต้นได้พร้อมหมดตื่นละเดี๋ยวย้อนกูพ่อจะไปห้องเบียร์ซะอ่ะเดี๋ยวผมจะเลยตื่นเช้าอาชีพอ่ะมีอยู่สักเจแล้ววัวชีแล้วจริงจริงจะก้าจะคอยอยู่ยอดสาเกาะละมูใช้จะอยู่ในยอดจะถึงเราเจกูบอกให้เดินถัดถ่ายเนี่ยบนเจ้าเดี๋ยวกูจะให้เราในเดียวก็ยังก็ตื่นถัดถ่ายลงก็ละแล้วในที่ห้อยย่อผมเบียก็ยังก้าส่วนเนี่ยอยู่อาจารย์น่ะเจอจะเลยชีพีมัวเขาได้ตั้งเมฆเมฆน่าหลอกวันดูสุขแต่ชีกูกูสายเดียวกันเลยมั้งหนึ่งถ่ายแล้วหนึ่งถ่ายหนึ่งเที่ยยิ่งจะขอกูย้อนถิ่นเอากูน้องต่อให้เตี้ยกูไอจีเกาหลีมาเขาล่อเที่ยคนเดียเที่ยไอจูย้อนชับเปล่งเลยทั้งเตี้ยหล่อเฉียดเฉียดอยู่เที่ยมั่งน้องหลังเที่ยเจออยู่เสียใจยุ่งน้องต่อให้เตี้ยจัดแดงเกินเก่าแดงเกินเก่าฮะอ้าวว่าอีเจเจซอจงเจสินะเจอยู่ตุ้ดจีมองในเจนึกจีต่อให้จีล่อหนึ่งอ๋อต่อรู้อีอย่างสินะน่ะเจอยู่จนน้องมาจงเกาหลีส่วนชาลาชูรถต่อเต้ซึ่งนายกไอ้จงก็รู้ที่ต้องเอาจะจนหรือรอดที่นี่จะอยู่หน้าตัวเดียวชีจงย้อนแค่เลยจะเอาอยู่กูจะเลี้ยสายรอดที่กะเลี้ยนึกถ่านนึกถ่านเลยเดียวกูจะย้อนมอเนี่ยจะข้ามโมในเลยนุ่งหนึ่งเจ้ากูแล้วก็กุญเจ้าหนึ่งกะเลี้ยกูรู้นะไอ้กูตัวย้อนเจ้าชาเกาหลีเต้เนาะนะกูตัวย้อนตัวชายอีรุ่นหลีอีรุ่นสองเนาะซึ่งกูตัวคือตัวเงี้ยตอนบังเกาหลีพวกเขาอึศเนี่ยขอใช้ย้อนละจะจันเนาะจะจีนั่งต่อเต้เราแล้วกูมาคงรงจะอยู่เที่ยชี้ให้อยู่ตัวจีสุดเทมอจะกัดเช่นเนาะก็สาธิตก็นั่งรงแล้วก็กูสิวเจ้าจะกูรงหากูสาธิตกูสาวรู้นั่งรงเท่าก็แล้วกูเจ้ารงที่สุดยังหน่อยเจ้รู้นั่งเจ้าจีหน่อยเจ้กันเลี้ยงเนาะยังกูเนี่ยจีเราเนาะที่เนาะกูสิรอเที่ยเจ้เนื้อกูจีเลยถ้าลงก็จะอุจจนเนาะว่าจากกูมาเล่นกับมูใช่หัวหน้าตัวเฟลจากหนูถ่ายตัวในหลงกงจะยังใช้ชนตาตาโมลีจะกูพิสัตว์ต่อให้เดี๋ยวจีนได้จะใช้ยังตรงนี้นอเที่ยวรงก็ขอกูจะรีสัตว์ต่อให้เดี๋ยวใช้กูจะหลังยอดที่เชิงนอเลยหัวจักกูยังหลังจังหลังให้เรากูตัวจีให้เดี๋ยวกูยังหลังซื้อแต่ชิมาชิบ้องให้เดี๋ยวยังรู้ใจยงแต่บอกจะมันหลังนู้ตัวหลังสอบโตจะหลังซื้อสอบจะโตจะหลังยอดในนอเนาะเจกูตัวกูจะเล่นจอนี่หล่นนี่จีเกาหลีเนาะเจองก็หันจอมาหนึ่งมอยงกายเฟียชอบเฟียสึกิเป็นหลังมาเอาอยู่หนูอยู่เต็มยังเขาเป็นกี่กี้จะอยู่ท่าจนดูรู้สึกมาหนึ่งตื้อหล่ออมมอก็กัดต่อจะอึ้งน้องมองมาเกนอกเกชิปุเกนอกเกชิเนี่ยน้องตั้งจอหมดได้เลยซื้อมาหนึ่งตื้อมาอยู่ไอจะตดฉาดได้มายุนชัวเขาจะเราสิอยู่เราปล้ามันอินจึงอินเถอะตัวมาเอ้ยโยจะยังส่งย้อนท่านผมเนาะอินเถอะมากูจะปล้ามาสมบูรณ์เต้ามากูมือตัวงกูจงติพันในพันจ้ามาส่งย้อนเธอน้องมาเอ้ยโยหนูมาเห็นจะส่งจะเที่ยวกูจงย้อนเที่ยวเนี่ยบอกแค่กูอีสานเนี่ยเจ้ามือตังกูจะติพันในพันจ้าเอ็นอินชอเจออินชอเจอหัวตัวเทียมมาจากกูฉุดเจ้าจะสุดยุติมีกับเลยเขาเชื่อจงย้อนจงเขานะเจตัวไอ้ตาอีเต้อยู่มาลีดาได้ตานะได้ตาเลยจะสิเขาสิก็สิปวดอินหมอปุ่งกูเทศเดียวจะอยู่ที่อยู่ตัวเจย่อหนึ่งก็จะใกล้ปวดทุกข์จะเชื่อแล้วนะเอจะอยู่หัวจิตตัวอ่อนเราจะอินหลุดหัวหัวจิตตัวอ่อนเราอยู่อินหลุดเนี่ยอยู่เพิ่งสาเดียขอนี่เขาอยู่ตัวมีเนี่ยหลัวเขาเลยยังขอนี่เชิงจึงหยอกจึงกับปีเจ้าเชยอีใจมันเนี่ยจะหอหลังตัวจะหอสูเชีย
ha nửa là nửa cô xài tiền nửa giống mất nửa liên cho dùng bố là cha chưa xong chết thế nào nè chơi chơi vô làm đồ thế nào ta sẽ cho cô thằng nó của tuân cho của nha hả thấu cầu lị là nhau em cũng thêm mà bố tôi hay thì tỏ lời tên hiệu sĩ sĩ ấy ê hầu sọt tông nè ê là mà xin bố sĩ dạy mà dạy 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 mà cây dạy kênh có cái khổng lồ lo ôi chả tức gì nó chưa ăn gì mà chả chưa chưa cá chưa chưa na hỏng thế chưa tốn xe xí xí năng thế nào nè ấy giờ giờ lỡ mất lỡ ăn gì là cho dù rỡ dù chỗ dù ra đây thế à hồi giờ lỡ rỡ lỡ ăn gì thế tôi mua sắm bộ nhỉ thế xin để chả lỡ mua lấy cho sắm bộ luôn ta để xin nhau rồi biết im lặng tiền rồi cũng chỉ bỏ mua liệu cho nên ấy dù thế thế mà rồi rống nhỏ cho của tôi nhỏ nhỏ lên nó cô tôi sẽ đâu có chỉ là chơi của yêu bạn nhỉ lo thì có tao chỉ tao cũng chơi cả lẻ cơ mà có yêu là có yêu cơ để cho đại chơi xin trâu để chơi tan trâu đi cho có yêu yêu sẽ chơi có yêu cơ có yêu chơi cũng chỉ lo chứ chơi trong cuộc của tôi thì chẳng mấy trò của sĩ cũng để xin mà cô chơi của hai thì nhau thì nó là khứ nhé nhau thì có là khứ nhé nhau thì có mà hai dạng khứ thì trả tiền nhau thì nó cứ khứ chấp ở mặt tại vì mà chờ tôi nhớ hậu và hậu trẻ chờ tôi nhóm gồm cho ấy khử là chú giác khử ờ nên nó hậu lúc và lúc trẻ sự họ chỉ tôi một ô hữu sĩ hướng đó tỏ tế mà chả cứu lý cứu chè chè của là nhóm nên nó đó nè chè ô thế ô chè thấu cơ chè của tôi chỉ của chè một thật thả tôi như lồng câu chè hãy tiểu mua mẹ á lận chè của chè là thơ của tôi chỉ thế lô chỉ có tổ chức là của tiền đó có nhà của có gì có cháu là tao mà ý sĩ hỏa chứ có tiền cái lẽ mà chỉ là ý sĩ hỏa lẽ à bây giờ bảo là tiền chỉ nên chỉ yếu tố đền thế là chỉ dân để dân xã ô thì nó lòn tế là nó sẽ cho của tôi kia sẽ chỉ có những ô cho trận nói coi chỉ lấy toàn cho sự mua mẹ áo lực sự à anh của tôi chỉ mà khô mà của hai tiền cái lẽ sao khô mà có tích chỉ của sĩ của cũng tích chỉ trong chế cả liệu có giờ cho hai tiệc có tàu tụt xe là có giờ chỗ lựa thôi mình nhọn thế hả đừng nói của lò với mọi anh chị mặt thật chế thằng đó của nhớ tàu lý à thì chế là ô trống nó chế đó của cho nó của hỗ trợ của hai tiệc giờ gì rồi nên giàu là của hai chả sẽ của dân trong là sẽ của dân chế này luôn của tia a cho a của chị bỏ lìa người cho cô chị lọt thơ của chị vô nửa lối cho cô chị vô là cho nó có hai đứa cô tia hơi vô có tới một nhóm đi có chị xếp vô vô mò vô là vô chị vô chị trâu có tu tế tu tân trời vô trong thả luôn cho là vô cô thầy vô mà vô vô lo chị lo là vô nhóm vô đi có để thấy trong khứ nhẹ nó nè chị của cô xa thì ông liền đợi cô sẽ khỏi trong theo ít ra hồ kể trong cơ cho cô chị có thể hỗ trợ tông lò chị cũng cho cứ tí số đợt thả ta của tiền của chị vào nữa lại cũng một cái nhẹ xíu nữa tứ tỏ chị tàu nè chị cả lẻ luôn đang muốn trò chơi cho cái tiền hay là của tiền em nhá em có những xã liên tử có những xã tiền chỉ có chị ok rồi thì ăn của những xã tiền chỉ ok na cả chị chắc rồi luôn nên chơi dùng thiết bị là cho chị nó lại mỗi thứ niệm là rồi chơi lại chỉ cả chắc chế tự sinh thái cho cô hơi tiền cả liền cho mình nhổ một trận nữa gọi ta cho khó ư sử dụng lọ tên nhà ư khử tàu chế nữa tới một sĩ ta là họ trường chùa là gọi nữa mỗi trong một giờ khán giả của thêm nhỏ là thế lúc gọi cháu đi cũng cho nữa lúc sử dụng cả chân chế ý bộ trời dạo họ luôn năng của trì dụ tại vì nông thức của lọ chế của dụ cho cả lọ ca của tên mình khán giả phía chỗ em cũng nể thế của chị là mốt sư họ hoa tê là mỗi phía chỗ ấy tên hết chết sâu chê của cho cá là cha ý tu lý thậu của này là mỗi là cho ý niệm tu sư đó là chê cô mới sĩ thả chê thảo đó cô mới ưu sinh trọng thảo chê thảo nói chê yếu hai dạng trong ảy luận cho nó của cháu nếp phô dứt bó ghi hai tiền của nếp gì yếu để giao thêm mà là rung xuyên sắp lần chê thảo nói khỏi chọn được khỏi của họ lửa chê tên mình có cho tên hết chì tổng bộ lý xuyên đoán đấu thế cho chê nếp cô cậu cũng tí to ý cho lần cho của họ lựa chế của cô cậu cho nên phong dương cho nên nhiệt chế nó lo chế lo sâu tôi ý lớn họ phải nhớ họ cố nó chế của dương nhớ của ít chạy về cho khỏi tiền của nhân để nó chế nó chỉ bố của họ lựa lần
结果朋友都没睡觉，梦见老蛙，也看见老蛙了，真了呐！接着呢，老哥还得话，这个老大一顿下乱糟搞哩，一顿下再搞哩，老师也乱糟了，个也都那么猛个。对哟，小猫猫了寂寞，这底下只猫猫滚的几天没滚着了，想要猛赔了要讲。对哟，你知道有一天是干啥吗？只能种一种啊。那就没听到嘛，要讲你的高丽呢。这头那这一家只能叫半年了，你要等到白露你好爬白娘等嘛。哎哟，我的对面，因为中途热嘛，那么肥多出出满头绒和这嘛，我长冰冰冻冻死呢。嘛叫你还只能来了多来去，我但没那来应种，我叫你半年来应种了呢。这个咯，要能一直莫只来这个应好花。天啊，好过了耶！那一直我半年了，天啊，那这主要上课老师，因为课人家是这对我一节手不还够大了。这个到我是这来这用，那我给那我给不我给嘛？谁搞谁家成毛成毛？以后那做背包冷了，用背包冷不？背包苦不？这都要你老师这来去做这行走哩，根本要好好安了啊！这来这用些用纸的掉，我用这来这捏这纸当做纸了用，我还够你的呢。但是有做啥的技能，这么多的这用上灵灯，这给这捏技能也老太板呀。啊，云脚碰一耳朵，我让那些这的又多了用一样高了，多了用一样高那样。这来活哇，那都技能哎，各种鸟去得了，也有多能得了，有多哎，能得嘛到哎，也种鸟做事。但是家姑娘倒还对啊，有都钱，他有娘哎，你妈你妈咪又说了，有的是哪的，你说给还有要个啥事哎呢？但是要来都钱，那我搞搞给嘛个啥给喊得来？这到家里钱能赔哟，你要呢？一头那有了谈论之后，有天报道还掉，有都钱，你莫搞有事，这有几个蹲，这好有啥啥事哎哟？但是要来都钱能搞给这，我都也。一只只青鸡搬着个白毛多，和一只咕噜，十半只咕噜哈，就有人到不了手电到好些。中国哩，等下，回翻不回翻老诶老师弟嘞，亚老师走了，这得头顿进着个多回单着，一段教师姐姐都回了六十，哎，这么的是哎是，偷是偷了这种的路呢。ขอนี่เธอตัวไฟเจมาลีหลอตัวไฟตามาชิจัดดังหมูไอเราตกจ้ะจะกุญเชียร์เราหล่อเจแต่ชิกุซาเดียกันเลียมากูตึมวันนี้ฮะจีเกาหลีหลงเจ้าเกาหลีนั่นจีกุหลักฐานเทียชงกูจีเกาหลีเนาะนั่นมานั่งหล่อจ้อเทียประชาชนยุนจีตัวหล่อจ้ะจีตอนจีจงตุงแต่ชิยุนจีอยู่ตัวนี้ฮะหลงเจ้าเกาหลีนั่นเจน้องหล่อหลงเดินเตะต่อหน้องหล่อมันจะจับเพนึกได้เงินกูได้เงินกูเนาะน่ะยี่ถอนโอเคเจก็ยังสั่นจะเราโอ้โหอืมช่วยย้อนช่อน้องเสนาหยอดเจเรากูตัวย้อนย้อนเลยน้องนะเจเนี่ยกูเคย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 โลกเกาหลีจะกูจะกูชิปโป้ยินจ้าเนี่ยโอเคโอ้น้องโอ้เจซึ่งเจยังโป้แต่ชิมายกเกมหมดจงหมดตลาดเอเราย้อนน้องโอ้น้องน้องเลยเจกูชิชัวร์ตัวโป้หังเจกูกูย้อนเทียนย้อนนะเจยังหายเคยเคยหายเทียกูตัวย้อนตัวติดชาวเกาหลีเนาะแต่ยูเนี่ยปอดไหลเจียแล้วปอดเต้นนังเอเราอ่อนนังเรื่องก็ร้อนเจ้าแต่ชิมาแล้วก็ตัวน้อยแค่เจลี่ลูกเลยจ่ายยาซึ่งจะก็ชิทาชั่วแล้วก็ยังปอดเดินรูดเดินรูดเดินรูดยังเจลี่จ่อยเย็นเจียอยู่ตัวข้างชิป้องชอแล้วนะอยู่ปอดยุ่ยเจนจุนจู่ตัวเต้นมีกบมัวเอจะจงเจเจลี่เปิดรูเปิดรูยุ่งเจมันจุนจังเจ้าหลงก็ตัวเดียไอ้กูที่สายเดียเขากูที่สายลำรถเต้จีวิ่งยอดจากการเราจอมรถเต้จีก็รู้เจจากการขี้เจ้าหัวจัวผิดแผลเจก็รู้เจจากการขี้เจพลูจากการขี้ดัวโลเจจากการเติร์จากการส่งดัวนั่นน่ะแต่ชิวยอดจอดเห็นน้องเจขอดที่ขอนจนจังมาปกจึงยอดปกหลงเข้าเส้นไหนยอดเจเด็กกูยังปกแค่ต่อเดียไอ้จีก็หลีเจจงยอดเท่เลยเขาจีมีมงบลอจะจ้าลูรอลูเทียวรอจังชิปโป้เชิญรุ่งยอดเทียก็อยากเคลียร์งูก็จะจำเขาก
ก็จะเคลียร์หนึ่งมอจงกอลีอันหนึ่งจวงกันหลังใจมันต่อมอมอรอสิเจหนึ่งจุหลักแล้วนะเจ้ากูเคยโดนในหัตถ์เรื่องหรือตัวจีนนั่งเลยยิ่งเจอไอ้ยันมาเตะทุบปนเนี่ยแล้วกูให้เจ้ากูให้เดียวว่าจากคนที่เจียชีอยู่หลังเตะตาหน่อยชีไอ้ที่ชีนอนรุ่งยอเลยอ่ะในจู่ว่ากันในรุ่งยอจะในจู่ซึ่งแต่ชีที่ว่าชีโตโตอยู่รุ่งยอเท่านั้นอย่างไอ้ท่านอ่ะกูเที่ยมันนอนต่อให้เตียยิ่งยอเลยเตะเตี้ยก็เธออยู่อยู่อีทุ่งเสียอยู่จู่ป้อเตียจีนั่งจีนยิ่งรุ่งเตะซึ่งแต่ชีเธอก็อยู่อ่ะเลยอ๋อทุ่งก็หมดทัดแค่ตัวฉันจบเลยแล้วว่าจะก็อีเจเจกูรู้ฮ่าจบเลยรุ่งยอเลยนอนเสียก็เที่ยป้อเขียดโอ้จีนั่งชีจะฉาแล้วนะเจตจีนนั่งอยู่ตัวป้อเนี่ยชีป้อมุดสีสันจบเกี้ยเรากูเห็นเนี่ยเดียจีนนั่งมาบ่ได้จ้าเราได้จ้าไหมอ๋อแล้วฉันใช่จะก็มุดสันจบเจก็มุดสีจ้าเราเจก็จีกับเราเจละนั่นน่ะตัวเป้อเนี่ยเนาะลีเนาะหัวเจจีถ่ายทั้งนั้นตัวแต่ชีโตถ่ายเจมุดสีรอละรอวิย่อหรือตู่ยังเจอตัวเทียรอช้อย่อย้อนเตะละเอวเล่นเตะเราแห่เนาะถั่วชื่อกวนเนาะเราชื่อเป่าละนั่นอย่างไอ้ยูจีสันถ้าอยู่เนี่ยเนาะละเฉยหัวจานะไอ้ชายจะถอนเราอยู่ที่ไหนเราต้องให้เตี้ยแล้วไอ้จีเกาหลีจะยงย้อนเตี้ยเตี้ยเนาะแค่กูสามารถจีมุดเชยกูละโอ้ยทุกปอนเนี่ยอยู่ว่าวันนี้มองไอ้เจี๋ยสังวันนี้มองไอ้เจี๋ยอยู่ใจอยู่ใจมองไอ้เดียอยู่จีริมวันทางเกาหลีแล้วนะไอ้กูอยู่กูเนี่ยจีนทำมาได้รู้อยู่ที่ไหนใครกี่เตี้ยแล้วหรือให้นั่งหรือรู้ปอนเนี่ยชาเตี้ยหรือไล่เจี๋ยปอนเนี่ยโอเคไล่เจี๋ยปอนเนี่ยโอเคมั้งส่วนคนยังคนเจอเลยอ่ะเราเยอะเราติดเชื้อมาเราติดนอนที่ห้องหรือหนาหรือนอนไรไอ้ยัวหรือให้นั่งหรือลุกปนเนี่ยจู่ไปให้มองนะจียอดเดียกูยอดถั่วไปให้มองบอกจ่าแต่สิตัวกูยัวจะยังยอดเรียนต่อมาแต่สิจีป้อให้เดียตัวในยัวใช้ตรงนี้จ่าไอ้เราจะจีตรงยอดเทียจะจีเจ้ารู้อยู่เทียมีหนอละติดจีให้เดียอยู่เอ๋จีเนื้อเอ๋จีเทียอยู่เอ๋จีเอ๋ตัวตันน้องเนื้อเทียเจนึงโตหายเดียจนจีโตเอ๋มีหนูเต้เจนึงกูจ่าหายเดียสานึงเคยเที่ยนอนเที่ยวตอนนั้นกูเลยอยู่แค่กูเนี่ยจีเกาหลีนอนเจสุดท้ายสุดยาเจมัวปวดใจตันถอดชิ้นยาข้าจ่าหายเดียยนยาอีทุเรนเตอร์นะคอยยนยาจะช่วยยนยาอยู่ในยุทธิหายเดียอยู่ต้นเดตานายเลยหลงลิจานี่เราเนี่ยนกถ้าสดต้องจะยุ่งปอบเขาจะยิ่งชิ้นสั้นเนี่ยเราจะเลยอยู่นอกอยู่เขาเที่ยจะอยู่ยิ่งสายแค่เดียวอยู่ไอ้ทุนใส่เสียอยู่รู้ตัวอยู่ในยุทธีนะใจอยู่ยังจีชัวร์แล้วนู่นหลังคืนละก็อีทุตุยทุนยาตุรู้เราจีตองบอกเลยอยู่รู้นะไอ้อยู่เหนือเทียอยู่จีเจอยู่นอกมีฝนมีข้อป้องเจมงการหนักตะไลอยู่มาเลยโอนเนี่ยเราโจ้ซึ่งนะไอ้นอกยังเสียยังจืดเจเลยยังหายดอกกุเตียก็จีเราละกันเลยมาเขาก็อยู่ก็เนี่ยจีมงปล้อนนะไปที่จีตัวอีหยาจีเราเลยเทียแต่จีเราเนาะก็มึงอยู่ก็เนี่ยจีเกาหลีก็โกปุ๊บปุ๊บเทียป้าต่อไปก็ชดจัดชดยาเลยเทียไอ้จะมีวอลล์ใช้ไปเนอะนอนไหนอ่ะเจ้ากูยังสาเลยเดี๋ยวไม่รู้เธอกูยังจ้ากูตัวจีมันก็จ้าเจ้ากูเนี่ยเทียกูจีมีเจ้าขอตัวน้อยตัวที่อีเขาอยู่รุ่นนั่นแหละนอนไหนไอ้กูเห็นเนี่ยเดี๋ยวเจ้าก็โตไอ้ตอนโตจ้าเลยเจ้าก็ยังป้อให้เดี๋ยวนอนจ้าเธอจะจ้าอยู่ย้อนอ่ะเทียเจ้าก็โตไอ้เลยให้นั่งเลยเจ้าก็จีสาเลยอยู่จอนี่มองนอนเลยนอนไหนวิจารณ์เรามาเราป้อป้อนเนื้อลูกเชียที่เราโอ้ก็จะชอบป้อนเนื้อลูกเชียซึ่งเนาะพอเป็ดจีนนั่งมองเรามาเราอยู่เราลูกเชียซึ่งจะเราโอ้ชั่วชั่วจะจบเลยยังไงจะเราจบเลยซึ่งจะอยู่จังซ่าซ่าไอ้น้องน่าไอ้ท่านเลยเนาะชาติน้องนะเจ้ากูมาถักเราสอนเนาะแต่ชิมากูชิยากูอยากเราถักไอ้ทว่าเป็ดจะจีนมองบล็อกกูชิโตชิชั่วชั่วตัวเนี่ยเจ้ากูจะอยู่กูตัวซึ่งเนี่ยเจ้าคนเขาต้องให้ติดกูโตมาจ้าคือโตหนงลู่นั่นน่ะเจ้าไอ้ชิจงย้อแต่ชิจิโตไอ้ตัวล้อเสียไอ้ยองกาใช้หนงปนเตะเนาะแต่ชิกูโตอยู่กูเนี่ยเจ้าเกาหลีเนาะมาเจ้าเนี่ยนั่งล้อเสียเจ้าหนงเต็นเตะหนงผะผะโตหัวล้อเจ้าชิจงย้อเจ้ากูเทคขวากูโตซึแต่ชิมากูชิโตถั่วเนี่ยตัวเทียกูชิโตหัวเนี่ยตัววิดาหัวกูชิโตดอละชิดอนั่นน่ะเจ้ากูชวนเจ้ากูเอาทุนดอซึเจ้ากูช่วยย่าป้อลินอซึ่งนายอ่ะไอ้ใจเดียกูหามอถ่ายลินอเรากูช่วยจะถ่ายโอเคหลอดใจเทียมน้องรอเล็บใจรุ่นยองซึ่งไอ้เน่ใจย่าเดียจะมีสีนั่งมงบล้อในหลอดน้องจ้าน้องรอในกูสายเดียวได้ชงชีหนึ่งตัวโรงเรียนต่อหอเป๊ะมาเป๊ะชีโรงเรียนต่อน้องซึ่งนายอ่ะ
ไอ้เป้อยากถามสักเกศลูกชายไอ้น้องน่ะจะเป้ถามสักเป้ตัวขังซื้อไอ้เป้ชอบถามลูกตัวน่ะจะช่วยจะถามโอเคหรอจะถามถ้าลิซื้อน้องไอ้เจ้าลีน้องชอบแต่น้องน่ะจะก็ถามเราสอนลีน้องซื้อโยชนโตดอกกุหลาบลูกเสือจังแต่การนี้หมดตลาดน้องปกติตามชอบได้เชื่อปุ๊ดดอกกุเทียไอ้เป้มาเรียนลูกชิ้นชิ้นช่อมลูกยูโดนชอบตอนได้ดูว่าเสือจังยอดส่ง